ఎట్లాగైతే ఆదాముకు నువ్వు పుట్టావో యేసుక్రీస్తులో నుంచి నీకు ఆత్మ వచ్చిందనమాట. సో నౌ ఇప్పుడు లోపలికి ఏమొచ్చింది? ఒక స్వభావం వచ్చింది. ఆ స్వభావానికి అన్నీ తెలుసు, దానికి నమ్మటం వచ్చు, ప్రేమించటం వచ్చు, అన్నీ వచ్చు. అది అడిగేసే ప్రతి స్టెప్ జీవం వైపే. సో యు ఆల్రెడీ డన్. నువ్వు ఆ విషయాలు నువ్వు చేసావు, కానీ నువ్వు చెయ్యలేదని ఎందుకు అనుకుని నీకు ఆ రియలైజేషన్ లేదు. మీకు నేను చెప్తుంది అర్థమవుతుందా? నువ్వు చేసేది కాదు నీతి, నువ్వు చేసేది కాదు పరిశుద్ధత. యేసుక్రీస్తు చేసి నీకు ఇచ్చాడనేది నువ్వు నమ్మటం, అది నీ పరిశుద్ధత స్థాయి, నీతి స్థాయి.